నైవేద్యం ఉంటుందా ప్రభుజీ రాధామాతకి? యాక్చువల్లీ చేయాలి. సో మన పెద్ద మందిరాల్లో అంతా చాలా ఉంటుంది, స్పెషల్గా ఉంటుంది. ఈ రోజు మనము ఇక్కడ ఓకే ఏం చేస్తారు ప్రభుజీ ఇవాళ స్పెషల్ చెప్పండి ఒకసారి. యాక్చువల్లీ చెప్పేది మనము నైవేద్యం చేయాలి. మెయిన్ ఈవేళ రాధా గారి కాళ్ళు కనపడతాయి, అది నాకు తెలిసినంత వరకు. హరే కృష్ణ దేవాలయాల్లో. ఒక నిమిషం మాతాజీ. హరే కృష్ణ అందరి భక్తులకి స్టార్ట్ చేస్తాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఇది ఒకటి చిన్న ఇంగ్లీష్ లో ప్రెజెంటేషన్ ఉంది, చూస్తాం దీని అవగాహన తీసుకొని పోతుంది. ఓకే ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. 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 నమో భగవతే వాసుదేవాయ. ఇది మోస్ట్లీ అనుకుంటాను ఇది బృందావనంలా శ్రీమతి రాధారాణి వాళ్ళ పుట్టిన ఇది స్థలం యావది బర్సానా. సో అక్కడ మందిరంలా ఉండేది అనుకుంటాను. శ్రీమతి రాధారాణి వాళ్ళది చిన్న ఇది బాలరూపం మూర్తి. సో ఎస్. సో ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఎప్పుడు రాధారాణి వాళ్ళు పుట్టే రోజు కృష్ణుడు పుట్ట నెక్స్ట్ అష్టమి ఇక్కడ చెప్తుండేది. సో వాళ్ళ తండ్రి ఎవరు వృషభాను, మహారాజు వృషభాను. సో వాళ్ళకి దొరికేది ఒకటి దీంట్లో అది తావర పూల అని చెప్తున్నారు. సో తావర పూల యాక్చువల్లీ ఎన్నో భగవంతుడు లక్ష్మీదేవి అవతారాలతో మేము వినేది అదే రకంగా ఆల్మోస్ట్ ఇది ఎక్కడో వాళ్ళకి దొరికేది. వాళ్ళకి సీతాదేవి కూడా జనక మహారాజుకు దొరికేదో, లేకుంటే వేరే లక్ష్మీ రూపాలు కూడా మేము వినేది ఎంతో అవతారాలు ఇలాగే వాళ్ళు దొరికేది వాళ్ళు. సో ఎవరి ద్వారానో చాలా వాళ్ళు పుట్టినట్లు మేము వినము. సో శ్రీమతి రాధారాణి కూడా ఇక్కడ చెప్తుండేది వాళ్ళకి దొరికేది అని. సో ఒక సరోవరం జమున నదిలో దొరికేది. సో తర్వాత వాళ్ళు తీసుకొని వచ్చేది. సో కీర్తిద వాళ్ళు శ్రీమతి రాధారాణి వాళ్ళ తల్లి అయితే చెప్తారు వాళ్ళకి చాలా ఆనందమైంది. వాళ్ళకి ఎంతో సంవత్సరాలు వాళ్ళకి ఎవరు పిల్లలు లేరు, అయితే ఇవి ఎవరో ఒక చిన్న ఇది బేబీ దొరికింది అని వాళ్ళకి చాలా ఆనందం అవుతుంది. అయితే చెప్తారు ఆ చిన్న ఇది బేబీకి కన్నులో ఇది మూసుకోండి. సో శ్రీమతి రాధారాణి చెప్తారు కన్నులు తెరిలే. సో అంతా చాలా అందంగా ఉంది, చాలా సుందరంగా చిన్న ఇది బేబీ అయితే ఏమి కన్నులో తీస్తాలే. సో వీళ్ళకి అదొకటి ఇది అవుతుంది. ఇది
ఇంత ఒక సుందరమైన ఒక ఇది ఇది పోతే ఏమి కన్నులు తీసేయలేదు. సో తర్వాత ఒక ఇది లీల చెప్తారు. కొంత సమయం తర్వాత నంద మహారాజు ఆల్మోస్ట్ 1 year అనుకుంటా, 1 year కృష్ణుడు కొంచెం పెద్దగా అయినాక కృష్ణుడిని తీసుకొని వీళ్ళ ఇంటికి వస్తారు. నంద మహారాజు యశోదామాయి అని తీసుకొని శ్రీమతి రాధారాణి, వాళ్ళ ఫ్రెండ్సే, వాడు ఎవరు వృషభాన్. సో అక్కడ వచ్చినప్పుడు అప్పుడు శ్రీమతి రాధారాణి కృష్ణుడు ఇది దేహము వాసన సుగంధము దాన్ని వాళ్ళు తీసుకున్నాక ఓ కృష్ణ వచ్చారని అప్పుడు ఫస్ట్ టైం వాళ్ళు కన్ను తీసిందంట. సో ఆ రకంగా చెప్తారు. సో వాళ్ళు ఫస్ట్ అపియరెన్స్ అయినప్పుడే కృష్ణుడిని చూసింది ఫస్ట్. సో శ్రీమతి రాధ అప్పటి వరకు ఎవరిని చూడరాదు అనేవాళ్ళు, కన్ను మూసుకునే ఉండేది చిన్నగా కుమారిగా ఉన్నప్పుడు. సో అది ఇది ఒక లీల. ఇది శ్రీమతి రాధ ఫస్ట్ టైం వాళ్ళు కన్ను తీసింది అని చెప్తారు. అంతవరకు శ్రీమతి రాధ కన్నులే తీరే. ఆల్మోస్ట్ 1 year అనుకుంటాను, 1 year కృష్ణ ఇదైనాక నెక్స్ట్ కృష్ణ వచ్చినప్పుడు, కృష్ణని తీసుకొని వచ్చినప్పుడు వాళ్ళు కన్ను తీసేది. అది ఫస్ట్ ఇది. ఎస్ ఆమె చెప్పేది కృష్ణుడ శక్తి. సో కృష్ణ భక్తి అనేది స్టార్ట్ అయ్యేది శ్రీమతి రాధారాణి నుంచి. సో వాళ్ళ ద్వారానే మనము ఈ భక్తిలో ఆశ్రయించి మనము భక్తి కార్యాలు చేసేది. యోగమాయా శక్తి అని కూడా చెప్పేది, హల్లాదిని శక్తి అని చెప్పేది. సో కృష్ణుడు అంత గొప్ప లీల, మాధుర్య రస. కృష్ణునికి భగవంతునికి అంత ఆనందం ఇచ్చే ఇది. సో అది శ్రీమతి రాధారాణినే దాంట్లో సెంటర్ ముఖ్యం. ఎస్ ఇది మన దివ్యమూర్తి బృందావనంలో శ్రీల ప్రభుపాదులే స్థాపించింది. యాక్చువల్లీ శ్రీ చైతన్య మహాప్రభు శ్రీ కృష్ణ శ్రీమతి రాధారాణి వల్ల ఇది చెప్పేదంటే కృష్ణుడు ఆలోచించేది ఏ రకంగా ఆ శ్రీమతి రాధారాణి నా సేవలో అంత ఆనందం పొందుతారు. సో ఏ ఒక నా గుణం ఉంది, ఏ ఒక నా గురించి ఒక వ్యక్తిత్వము, ఒక స్పెషాలిటీ, ఒక ఇంకోటి నా భక్తులు ఒక ఆనందించేది పర్టికులర్లీ ప్రత్యేకంగా శ్రీమతి రాధారాణి. సో దానికోసము చెప్పేది కృష్ణ శ్రీమతి రాధారాణి మరల కలిపే ఒక అవతారం అని చెప్పేది. శ్రీకృష్ణ చైతన్య రాధాకృష్ణ నాహే అన్య. సో కృష్ణుడే మరల తన భక్తిని ఆస్వాదించే తీసే ఒక రూపం శ్రీ చైతన్య మహాప్రభు. సో అది శ్రీమతి రాధారాణి స్థానంలో నిలిచి దాన్ని అవగాహన చేసుకునే దానికి భగవంతుడు తీసే ఒక రూపం శ్రీ చైతన్యం, శ్రీకృష్ణ చైతన్య. సో చైతన్య మహాప్రభు ఇక్కడ చూపిస్తుండేది తన ఒక భక్తులు ఎవరు రమానంద రాయ అని వాళ్ళు చైతన్య మహాప్రభు సమయంలో గజపతి ప్రజాపరుద్ర వాళ్ళ ఒక ప్రాంత్యం ఇది మెడ్రాస్ అని చెప్తారు. మెడ్రాస్ ఆ ప్రాంత్యంకి వాళ్ళు గవర్నర్ అని చెప్తారు. సో వాళ్ళని చైతన్య మహాప్రభు కలిపినప్పుడు వాళ్ళకి చూపే ఒక రూపం. సో శ్రీ చైతన్య మహాప్రభు రాధాకృష్ణ నాయన్ని వాళ్ళ ఇదైన రూపం అది. సో వాళ్ళిద్దరూ సపరేట్ గా ఉన్నారు ఇప్పుడు కూడా. అది కృష్ణ బట్ రాధా ఒకటైనాక ఆ రూపము చైతన్య, శ్రీ చైతన్య మహాప్రభు. రాధాకృష్ణ ప్రణయ వికృతిర్ ఆహ్లాదిని శక్తిర్ అస్మాత్. సో రాధారాణి అంటే కృష్ణ ఆనందించే శక్తి. కృష్ణుడు తనలోనే ఆనందించేది. కృష్ణుడికి బాహ్యంగా ఏది అవసరం లేదు. సో మనము ఆనందించాలి అంటే ఇంకొక వ్యక్తి కావాలి, ఇంకొక వస్తువు కావాలి. మనం అది భగవంతుడు ఆత్మారాముడు, తనలోనే సంపూర్ణ ఆనందంగా భగవంతుడు ఉన్నారు. సో అది ఎలా అంటే ఆ శ్రీమతి రాధారాణి తన ఆనందించే శక్తి. సో ప్లెజర్ పొటెన్సీ అని వివరణ చెప్పింది. రాధాకృష్ణ ప్రణయ వికృతి ఆహ్లాదిని శక్తి రస్మాత్ ఏకాత్మానా అపి భువి. సో మొదటగా అది ఒకటే, భగవంతుడు ఒకటి అద్వైతం అయితే కూడా భగవంతుడు రెండుగా మారిపారు. తన వ్యక్తిగా పురుషుడుగా, తర్వాత తన శక్తి శ్రీమతి రాధారాణి. ఏకాత్మనం ఒక్కటే భగవంతుడు అవుతాయి. అపి భువి భురా దేహభేదం గతవుతాం. సో రెండుగా వాళ్ళు ఆగారు. చైతన్యాఖ్యం ప్రకటమధున తద్వయం చైతన్యత్వం. సో చైతన్య మహాప్రభు అంటే అది మరలా భగవంతుడు ఆ రెండు రూపాలు కలిపే రూపం. చైతన్యాఖ్యం ప్రకటమధున తద్వయం చైతన్యత్వం రాధా భావద్యుతి సువలితం నవమి కృష్ణ స్వరూపం. ఎస్. సో ఆ చైతన్య మహాభగవంతుడికి నేను నమస్కరిస్తాను. సో యాక్చువల్ చెప్తారు ఇది ఒక ఇది శ్రీమతి రాధారాణి రాధాకృష్ణ అవగాహన చేసేది ఇది భగవంతుడు శ్రీ చైతన్య మహాప్రభు ద్వారా మేము వెళ్ళినప్పుడు అది అవగాహన అవుతుంది. లేకుంటే అది అంత సులభం కాదు, అది అవగాహన అవ్వలేదు. ఇక్కడ కొంత ఇది ఉన్నాయి. ఒక నిమిషం, జస్ట్ అగైన్ ఇంటరప్షన్.
ఇవి తెలియదు నాకు ఎలా దీన్ని. ఓకే, 1 minute. ఓహో. ఒక్క నిమిషం, నేను జస్ట్ జాయిన్ అవుతాను. జస్ట్ ప్రభుజీ. హరే కృష్ణ. సారీ అందరి భక్తులకి ఇంటరప్షన్. సో ఆహ్లాదిని కరాయ కృష్ణే ఆనంద ఆస్వాదన లాధీనీర ద్వారా కరే భక్తేర పోషణ. సో చైతన్య చరితామృతలో చెప్పినట్లు, సో కృష్ణుడికి ఆనందం ఇచ్చే తన శక్తి, ఆహ్లాదిని శక్తి, ఇదే ప్రతి భక్తుల్ని పోషించే శక్తి. సో ఈ భక్తి అనేది మనకి శక్తి దొరికేది శ్రీమతి రాధారాణి ఇచ్చిన. రాధిక హైన కృష్ణేర, అందరికీ కనిపిస్తుంది అనుకుంటాను ఇది. ఓకే, కనిపిస్తుంది ప్రభుజీ, కాబట్టి బాగా చిన్నగా ఉంది. అదే చిన్నగా ఉంది. మేము జూమ్ చేసుకుంటాం ప్రభుజీ. ఇది చైతన్య చరితామృత ఇంచి ఇవంతా. రాధిక హేన కృష్ణేర ప్రణయ వికార స్వరూప శక్తి ఆహ్లాదిని నామ యాన్హార. సో శ్రీమతి రాధారాణి కృష్ణుడ ప్రేమ ఒక ఇది ట్రాన్స్ఫర్మేషన్. సో కృష్ణుడ అంతరంగ శక్తి ఆహ్లాదిని. మహాభావ స్వరూప శ్రీ రాధా ఠాకూరాణి సర్వగుణకని కృష్ణకాంత శిరోమణి. సో మహాభావ, సో ఇది చెప్తారు. భావ అనేది భగవంతుల భక్తిలో మనం వ్యక్తం చేసే ఫీలింగ్స్. సో మహాభావ అంటే అది హైయెస్ట్, ఇది ఫీలింగ్స్, మహాభావ. సో శ్రీమతి రాధారాణి అన్ని మంచి గుణాల రిపాజిటరీ ఫర్ ఆల్ గుడ్ క్వాలిటీస్ అండ్ క్రెస్ట్ జ్యువెల్ అమంగ్ ఆల్ ద లవ్లీ కాన్సర్ట్స్ ఆఫ్ లార్డ్ కృష్ణ. తయోరపి ఉభయోర్ మధ్య రాధికా సర్వథా అధిక మహాభావ స్వరూపేయం గుణైర్ అతి వరీయసి. సో చెప్తారు ఇది వాళ్ళ సంఖ్య గోపికలు దాంట్లో ఒకరు ఇద్దరు కాదు, వాళ్ళు ఒక బిలియన్స్ అని చెప్తారు గోలోకధామంలో. దాంట్లో కూడా శ్రీమతి రాధారాణి ఆమె చంద్రావళి అని వాళ్ళు దాంట్లో హైయెస్ట్ అని చెప్తారు. దాంట్లో శ్రీమతి రాధారాణి హైయెస్ట్. కృష్ణ ప్రేమ భావితాయాన్ర చిత్తేంద్రియకాయ కృష్ణ నిజశక్తి రాధా క్రీడర సహాయ. సో శ్రీమతి రాధారాణి మనస్సు, ఇంద్రియ, దేహం అంతా కృష్ణ ప్రేమలో మగ్నమైంది. సో కృష్ణుడ శక్తి, సో కృష్ణుడ లీలలో సహాయం చేసేది శ్రీమతి రాధారాణి. ఆనంద చిన్మయ రస ప్రతిభావితాభి స్థాభిర్య ఏవ నిజరూపతయా కలాభి గోలోక ఏవ నివసతి అఖిలాత్మభూత గోవిందమాది పురుషం తమహం భజామి. ఇది బ్రహ్మ సంహితల బ్రహ్మడు ప్రార్థించుతుండేది. బ్రహ్మ, నేను కృష్ణుని తన దివ్యధామైన గోలోకంలో వాళ్ళు ఉన్నారు. శ్రీమతి రాధారాణితో ఎవరు తన ఒక ఆధ్యాత్మిక రూపంకే పోల్చుతారు. సో తర్వాత వాళ్ళ ఆహ్లాదిని శక్తి వ్యక్తం చేస్తారు అని చెప్పే మాట ఇది. ఇది బ్రహ్మసంహిత. యాక్చువల్లీ చైతన్య చరితామృతలో ఏది రచన చేస్తున్నారు వాళ్ళు సపోర్టింగ్ స్టేట్మెంట్స్ ఇస్తున్నారు. సపోర్టింగ్ స్టేట్మెంట్స్ బ్రహ్మ సంహిత వేరే వేరే వేద శాస్త్రాల నుంచి. ఆకార స్వభావ భేదే వ్రజదేవి గణ కాయావ్యూహ రూప తాండ్ర రసేర కారణ. సో ఇక గోపికలు అని ఎవరు చెప్తారో అంతా యాక్చువల్లీ మూలంగా శ్రీమతి రాధారాణి వాళ్ళ విస్తరణలే. సో కృష్ణుడు యావది భౌతికంగా ఏమి ఆనందించాడు. సో కృష్ణుడు ఆనందించేది ఆధ్యాత్మికం.
తన శక్తి, ఆహ్లాదిని శక్తి. సో వీళ్ళు ఎవరు ఉన్నారు, వీళ్ళందరూ గోపికలు, వాళ్ళు రాధారాణి ఎలా ఎక్స్టెన్షన్సే, వాళ్ళ హంశాలు, విస్తరణాలే అని ఇక్కడ చెప్తుంది. ಬಹುಕಾಂತ ವಿನಾ ನಹೆ ರಸೇರ ಉಲ್ಲಾಸ ಲೀಲಾರ ಸಹಾಯಲಾಗಿ ಬಹುತ ಪ್ರಕಾಶ. సో అన్ని రకమైన శ్రీమతి రాధారాణి వాళ్ళ ఇది విస్తరణ లేక భగవంతునికి ఆ ఆనందం ఇంకా అంత దొరకదు అని చెప్తున్నారు. దానికోసము వాళ్ళ ఒక వ్యక్తిత్వం వ్యక్తమయ్యే ఒక రూపం. గోవింద ఆనందిని రాధ, గోవింద మోహిని, గోవింద సర్వస్వ సర్వకాంత శిరోమణి. సో శ్రీమతి రాధారాణిని గోవిందుడికి ఆనందం కలిగించేది, వాళ్ళని మోహించేది. దానికోసము వాళ్ళ పేరు మదన మోహన మోహిని అని చెప్పేది. సో యాక్చువల్ చెప్తారు కృష్ణుడు అందరినీ కూడా మోహించుతాడు, అందరినీ కూడా. అందుకే ఇంకా ఎవరు చెప్తారు, మన్మత, అది క్యూపిడ్. సో వాళ్ళని కూడా భగవంతుడు ఆకర్షిస్తారు. అది చెప్తారు కృష్ణుడు కూడా తన శక్తి అయిన రాధారాణికి ఆకర్షితుడవుతాడు. దేవి కృష్ణ మహి ప్రోక్త రాధికా పరదేవత, సర్వలక్ష్మి మహి సర్వ కాంతి సమ్మోహిని పర. ఇది కూడా ఎక్కడో ఈ స్టేట్మెంట్, ఇది ಯಾವುದೋ పురాణాల్లో. సో శ్రీమతి రాధారాణి సర్వలక్ష్మి మహి సర్వకాంతి సమ్మోహిని పర. సో మధ్య శ్రీమతి రాధారాణి మూలం. ఎలా శ్రీకృష్ణ రూపం చెప్పేది మూలము, దాని ద్వారా అన్ని విష్ణు రూపాలు, నారాయణ రూపాలు వస్తుందో అలాగుననే శ్రీమతి రాధారాణి రూపాలుగా అన్ని లక్ష్మి రూపాలు వచ్చేది. దేవి కహి ద్యోతమాన పరమా సుందరి, కింవా కృష్ణ పూజ క్రీడర వసతి నాగరి. ఎక్స్ప్లెనేషన్స్ దేవి అంటే ఏమిటి. కృష్ణమయి కృష్ణయార భీతరే బాహిరే, యాన్హా యాన్హా నేత్రపదే తానా కృష్ణ స్ఫురే. సో కృష్ణమయి అంటే అర్థము కృష్ణ ప్రతి సర్వస్వము కృష్ణుడే అని, బయట లోగా అన్ని సర్వ కృష్ణుడే. సో ఎవరు కృష్ణుని ఎక్కడ కూడా అన్ని వైపు చూస్తారు. సో అది మీనింగ్ కృష్ణమయ్యి అని చెప్తున్నారు ఎక్స్ప్లెనేషన్స్. సో కృష్ణుడు విడిచి ఇంకేమీ కనపదు శ్రీమతి రాధారాణికి అని అలా చెప్తున్నారు. కిం వా ప్రేమరసమయ కృష్ణేర స్వరూప, తాన్రా శక్తి తాన్రా సహయ ఏకరూప, కృష్ణ వాంఛ పూర్తి రూప కరే ఆరాధనే, అథైవ రాధికా నామ పురాణే వాఖానే. సో యాల శ్రీమతి రాధారాణి పేరు రాధిక అని వస్తుంది అని చెప్పండి. ఒక మీనింగ్ అంత ఆరాధన చేసే దీంట్లో వాళ్ళు శ్రేష్టతమ ఆరాధన చేస్తారు, దానికోసం రాధిక అని. ఇక్కడ ఇంకొక మీనింగ్ ఇస్తుండేది, వాళ్ళ ఆరాధన భగవంతుడు అంత భగవంతుడికి కోరికలు సంతృప్తి చేస్తుంది. భగవంతుడి కోరికలు భౌతిక కోరికలు కాదు, భగవంతుడి ఆధ్యాత్మికమైనది. సో దాన్ని పూరించే కారణమున ఆ ఉత్తమమైన ఆరాధన, వాళ్ళు సేవ భగవంతుడికి అర్పించే కారణమున వాళ్ళ పేరు రాధిక అని ఇక్కడ చెప్తున్నారు. కృష్ణ వాంఛా పూర్తి రూప కరే ఆరాధన, అతైవ రాధికా నామ పూరణే వాఖానే. యా సో అనయా ఆరాధికో అనయా ఆరాధితో నూనం భగవాన్ హరిరీశ్వరః, ఎన్నో విహాయ గోవింద ప్రీతో యాం అనయద్రహ. ఇవి కూడా భాగవతంలో ఇది వచ్చేది. ఇది ఒక లీలల కృష్ణుడు అన్ని గోపికల్ని విడిచేస్తారు, అయితే శ్రీమతి రాధారాణితో భగవంతుడు ఒక ఏకాంత సభలో వచ్చేది. అప్పుడు గోపికలు చెప్పేది మస్ట్ బి మన అందరికీనాను ఎక్కువగా కృష్ణుడిని వాళ్ళు సంతృప్తి చేస్తారు అని ఒక చెప్పే మాట. అతైవ స్వర్వ పూజ్య పరమదేవత సర్వపాలిక సర్వజగతేర మాత. సో ఇది కన్క్లూజన్ గా ఇక చెప్తుండేది శ్రీమతి రాధారాణి పరమదేవత. హరే కృష్ణ. ఇక్కడ చెప్తుండేది రాధారాణి పరమదేవత. ఎలా కృష్ణుడు పరమ పూజ్యుడు, సో కృష్ణుడు పరమశక్తి అయిన పరమదేవత. అందరికీ
ఆరాధ్య దేవత, అందర పాలిక, సర్వపాలిక, అందరిని రక్షించే వాళ్ళు, సర్వ జగతేర మాత, అన్ని బ్రహ్మాండంకే వాళ్ళే తల్లి అని ఇక్కడ చెప్తుంది. కిం వా సర్వలక్ష్మి కృష్ణేర షడ్విధ ఐశ్వర్య తాన్రా అధిష్టాత్రి శక్తి సర్వశక్తి వర్య. సర్వలక్ష్మి అంటే సంపూర్ణ కృష్ణ వైభవాలు, షడైశ్వర్యంని వాళ్ళు రిప్రజెంట్ చేస్తారు అని చెప్తున్నారు. ఆ స్వరూపం అని చెప్తున్నారు. కృష్ణుడ పరమశక్తి. సర్వ సౌందర్య కాంతి వైషయ యాన్హా తే సర్వలక్ష్మి గణేర శోభాహాయ యాన్హా హైతే. సర్వకాంతి అంటే అన్ని సౌందర్యము, అన్ని కాంతి, సో తన దేహంలో ఉంది. సో వాళ్ళే అన్ని లక్ష్మిలో వాళ్ళు పొందే ఒక సౌందర్యము వాళ్ళ నుండినే, వాళ్ళ విస్తరణగా అని చెప్తున్నారు. కిం వా కాంతి శబ్దే కృష్ణేర సభ ఇచ్చా కహే కృష్ణేర సకలా వాంఛ రాధాతే రహే. కాంతి అంటే ఇంకొక అర్థము అన్ని కృష్ణల కోరికలు. సో అన్ని కృష్ణ కోరికలు శ్రీమతి రాధారాణిలో ఉన్నాయి. రాధికా కారేణ కృష్ణేర వాంఛిత పురాణ సర్వకాంతి శబ్దేరై అర్థ వివరణ. సో సర్వకాంతి అంటే ఇంకొక అర్థం కృష్ణుడు అన్ని కోరికలు పూరించే కృష్ణ శక్తి. జగన్మోహన కృష్ణ తాన్హార మోహిని అతైవ సమస్తేర పర ఠాకురాణి. సో కృష్ణుడు సర్వ జగత్ని మోహించుతారు. పోతే శ్రీమతి రాణి తనను కృష్ణుని కూడా మోహించే శక్తి. ప్రేమ భక్తి శిఖాయితే ఆపానే అవతారి రాధా భావ కాంతి దుయి అంగీకార కరి శ్రీకృష్ణ చైతన్య రూపే కైల అవతార ఏత పంచమ శ్లోకేర అర్థ పరాచర. సో ఈ ఒక భక్తి దీన్ని ప్రచారించడానికి కృష్ణుడే ఇప్పుడు చైతన్య మహాప్రభుగా అవతరించేది. శ్రీమతి రాధారాణి ఒక కాంతిని స్వీకరించి అని చెప్తాను. హరే కృష్ణ. సో నేను రిపీట్ చేశాను, నాకు అంతే అవగాహన, నాకేమి నేను రియలైజేషన్ అనుభూతి లేవు. సో యాక్చువల్లీ మెయిన్గా చెప్పేదంటే, సో ఎలా కృష్ణుడు మూల రూపము అలాగనే శ్రీమతి రాధారాణి అనేది అన్ని శక్తి రూపంలో మూల రూపం. కృష్ణుడ ఆనందించే శక్తి, ఇంకేమిటి కాదు. కృష్ణుడ శక్తి, కృష్ణ శక్తి వేరే కాదు. సో భగవంతుడ ఇది ఎంతో శక్తిల్లో ఇది చాలా అంతరంగ శక్తి, ఆహ్లాదిని శక్తి, కృష్ణుడు ఆనందించే శక్తి అని వాళ్ళని చెప్పేది శ్రీమతి రాధారాణి. ఇంకొకటి లీలా వస్తుంది ఒకటి, కృష్ణ దీంట్లో ఆ రాసలీల జరుగుతున్నప్పుడు చెప్తారు, కృష్ణుడు ఒక సమయము కొంత ఇది జోకుగా చేయాలి అని కృష్ణుడు అదృశ్యులు అవుతారు. అదృశ్యులై అంత గోపికలు వెతుకుతుంటారు, ఇక్కడ కృష్ణ ఎక్కడ వెళ్ళారు అని. సో అప్పుడు కృష్ణుడు ఒకవైపు తన నారాయణ రూపం వ్యక్తం చేస్తారు, నారాయణుడిగా భగవంతుడు నిలుచుకో ఉంటారు. సో అక్కడ గోపికలు వస్తారు, వచ్చి చెప్తారు వాళ్ళు ఎంత వాళ్ళకి కృష్ణ రూపంలో ఆకర్షణ అంటే, నారాయణ చూసిన తక్షణ వాళ్ళు గౌరవం అర్పిస్తారు, ఓ దేవాది దేవుడు అని స్వభావంతో వాళ్ళు ఇచ్చేస్తారు. అయితే తర్వాత వాళ్ళకి ఏమీ ఒక ఇదిలే, నారాయణ రూపంలో భగవంతుని ఒక సేవ చేసేది ఉంది, వాళ్ళకి గౌరవం ఉంది. అయితే వాళ్ళు త్వరనే అక్కడి నుంచి విడిచి వెళ్ళిపోతారు, కృష్ణుని వెతుక్కొని వెళ్ళిపోతారు. అంటే నారాయణ రూపంలో వాళ్ళకి అంత ఆకర్షణ ఉండేది వాళ్ళకి కృష్ణ రూపం. సో చెప్తారు కృష్ణ రూపం అనేది అది మూల రూపమైన కారణమున అంత ఆకర్షిస్తుంది, పర్టికులర్లీ గోపికలకి చెప్పేది. సో తర్వాత కొంత సమయం తర్వాత శ్రీమతి రాధారాణి వెతుక్కు వస్తారు కృష్ణుని. సో అప్పుడు ఆ నారాయణుడిగా కృష్ణుడు ఉన్నారు, చెప్తారు కృష్ణుడు 2 చేతిలో అదృశ్యం అవుతుంది. అంటే కృష్ణుడికి కూడా గోపికలు వచ్చినప్పుడు కృష్ణుడు నారాయణ రూపంని గ్రహించి వాళ్ళకి కొంత మోహించే, వాళ్ళకి తెలియదు వాళ్ళకి ఇది కృష్ణుడే అని. అయితే రాధారాణిగా వచ్చినప్పుడు కృష్ణుడు నిల్చుకునే కాదు శ్రీమతి రాధారాణికి, అంటే అంత ప్రేమ భావము కృష్ణుడే అదృశ్య, తన 2 చేతుల అదృశ్య కృష్ణుడి రూపంగా మారుతాయి. సో ఆ రకంగా శ్రీమతి రాధారాణి కృష్ణుడు ఇది ఆత్మీయ భక్తి భావం అని చెప్పే మాటలో ఉన్నాయి. సో ఇంకొకటి చెప్తారు, సో నేరంగా మేము కృష్ణుడిని చేరేది చాలా కష్టం. సో ఎలా అంటే కృష్ణుడు దేవాది దేవుడు, అయితే శ్రీమతి రాధారాణి ద్వారా మనం వెళ్తే సులభంగా కృష్ణుడు మన్ని వరప్రసాదిస్తారు, కృష్ణుడు ఖండితంగా మన్ని స్వీకరిస్తారు. దానికోసం చెప్తారు భక్తులు బృందావనంలో వాళ్ళు ఎక్కువగా రాధే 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 అని చెప్తుంటారు. కృష్ణుడు వాళ్ళు పేరు కిందను శ్రీమతి రాధారాణి పేరు అని వాళ్ళు పలుకుతుంటారు అని ఆ భక్తులు. ఆమెట వాళ్ళు రికమెండ్ చేస్తే మనకి, ఓ కృష్ణ మీ యొక్క గొప్ప భక్తులు మీ సేవించుతున్నారు, వాడిని స్వీకరించని చెప్తే కృష్ణుడు మని నిరాకరించకపోవచ్చు.
నేరంగా కృష్ణుడు స్వీకరించాలి అంటే మనం చాలా గొప్ప భక్తులు అవ్వాలి, మనం అర్హతలు పొందాలి. అయితే ఈ మార్గంలో తన శక్తి ఇచ్చి దానికి మనము రాధాకృష్ణ లేకుంటే సీతారామ, లక్ష్మీనారాయణ అలాగా మనము భగవంతుని పూజించేది. వాళ్ళ ద్వారా మనం భగవంతుడ ఇది కృపని అనుగ్రహాన్ని పొందేది. సో కృష్ణుడు ఎంత వాళ్ళ చేతిలో వాళ్ళ కంట్రోల్లో ఉన్నారు చెప్తారు. సో దానికోసము వాళ్ళ ద్వారా మనకి కృష్ణుడ ఆశ్రయం దొరుకుతుంది. ఇది ఒక లీల, భ్రమర లీల అనుకుంటాను. భ్రమర లీల కాదు, ఇది ఇంకొకటి. ఎనీవే ఇన్ఫాక్ట్ మీరు బృందావన్కి విజిట్ చేస్తే ఒక స్థలం ఉంది, అక్కడ ఒక వృక్షము చెప్తారు, అక్కడ ఇంకొక లీల జరిగేది. కృష్ణుడు ఇప్పుడు ఇంకా మోస్ట్లీ ఇంకా చిన్న పాపగే, అంతే ఎంత 2-3 సంవత్సరాలు ఉండొచ్చో లేకుంటే అంతే అంతే దానికన్నా పెద్ద పైన కాదు. సో అప్పుడు ఒకరోజు వీళ్ళు నందమహారాజే అనుకుంటాను, నందమహారాజు కృష్ణుని వాళ్ళు పెట్టుకొని ఉంటారు. వాళ్ళు ఎంత తీవ్ర ఒక పెద్ద స్టార్మ్, చండమారుతం ఏమో వస్తుంది, స్టార్మ్ అది వచ్చి తర్వాత కృష్ణుని వాళ్ళ చేతులకి తీసుకొని వెళ్తారు. సో వాళ్ళకి తర్వాత కృష్ణ వచ్చి అదే సన్నివేశం. సో వాళ్ళకి తెలియదు ఇక్కడ కృష్ణ ఎక్కడ వెళ్ళారు, ఇది ఏమి కనపదు, అంత స్ట్రాంగ్ గా ఉంది అని చెప్తారు. సో అప్పుడు అక్కడ ఒక పెద్ద అశ్వత్థ వృక్షం, ఇప్పుడు కూడా బృందావనంలో వినోడు ఆ స్థలము ఉంది, అది ఆ ప్లేస్. సో అక్కడ దాని కింద బ్రహ్మదేవుడు వస్తారు, అంత దేవతలు వస్తారు. వాళ్ళ ఒక వ్యవస్థ చేసి కృష్ణ రాధారాణి వాళ్ళ ఒక వివాహము జరుగుపెట్టేది. ఎందుకంటే భౌతికంగా ఇది మనము కృష్ణ రాధారాణి ఇది మాధుర్య రస స్వకీయ పరకీయ. కృష్ణుడే శక్తి అవుతేనో కృష్ణుడు ఇంకా ఎక్కువ ఆనందం ఇచ్చేదానికి కృష్ణుడు ఒక పరకీయ భావంతో వ్యవహరించేది. సో మనకి భౌతికంగా ఇది చాలా సరికాదు అనిపిస్తుంది. దానికోసమో ఏమిటో ఈ చెప్తారో ఈ లీల ఒకటి జరిగేది. కృష్ణ రాధారాణి ఇంకా చిన్న పాపగా ఉన్నప్పుడే ఈ దేవతలంతా వచ్చి బ్రహ్మడే స్వతహాగా పురోహితుడిగా వచ్చి ఈ లీలల్లా శ్రీమతి రాధారాణి కృష్ణుడిని వివాహం చేసేది. అదొకటి లీల. ఆ స్థలం లీలా స్థలం కూడా బృందావనంలో ఇప్పుడు కూడా ఉంది. అదొక ఇది స్థలం చూడు, అది ఆ విజిట్, అది మేము అదొక దివ్య పుణ్యక్షేత్రం, అది కూడా విజిట్ చేస్తాం. అంటే భౌతికంగా ఇది వివాహం లేక ఇక సంబంధం అంటే ఇది అక్రమబద్ధమైనది, అనైతికమైనది అని. అవును, అయితే భగవంతునిది యావది అపవిత్రము, కల్మషమైనది లేవు. సో దానికోసం ఇది ఒక లీల కూడా భగవంతుడు చేసింది. శ్రీమతి రాధారాణిని వివాహం చేసే ఒక లీల ఇది. అది కూడా సాక్షాత్ బ్రహ్మదేవుడే దాన్ని నిర్వహించేది, పురోహితుడుగా బ్రాహ్మణుడు వాడు పరమ ఇది. సో అది చేసేది అదొక లీల కూడా, లీలాస్థానం కూడా ఉన్నాయి. ఇంకొక నేను అవగాహన చేసుకునేది ఎప్పుడు ఈ లీలని కృష్ణుడు 15th అధ్యాయంలో 15వ అధ్యాయంలో ఎక్స్ప్లెయిన్ చేసేది. ఊర్ధ్వమూలం అధా శాఖం అశ్వత్థం ప్రాహురవ్యయం. సో భగవంతుడు ఈ భౌతిక జగత్తునే ఒక వికృతమైన ఒక ప్రతిబింబమైన ఒక అశ్వత్థ వృక్షానికి పోల్చుతారు, ఇన్వర్టెడ్ బ్యానియన్ ట్రీ. సో అక్కడ భగవంతుడు చెప్పేది ఏది ఇక్కడ చాలా క్రిందగా ఉంది అది ఆధ్యాత్మికంగా పైనగా ఉంది. అంటే రిఫ్లెక్షన్ ఆఫ్ ఏ ట్రీ, ఒక వృక్షంది బ్రేడ్లో కింద ఉండాలి అయితే అది పైనగా అనిపిస్తుంది, దాని శాఖలు పైన ఉండాలి అది కిందగా అనిపిస్తుంది ప్రతిబింబంగా. సో భగవంతుడు ఆ ఒక ఎగ్జాంపుల్ ఇచ్చే ద్వారా మనకి తెలిసేది ఏది భౌతికంగా చాలా మనము కిందుంది, అది చేయరాదు, అది చెడు చెప్తామో అది ఆధ్యాత్మికంగా చాలా పైన ఉంది. సో ఈ మాధుర్య భావం, ఈ అవైవిక వివాహం లేకుండా ఉండే ఇది భౌతికంగా ఇది ఖండించుతామని. అయితే ఆధ్యాత్మికంగా ఇది కృష్ణుని లీలలా ఇదే సర్వోన్నతం, సర్వశ్రేష్టం. సో భగవంతునికి అంత ఆనందం ఇచ్చే ఒక ఇది కార్యం. సో శ్రీమతి రాధారాణి కృష్ణ సంబంధము ఆ రకంగా ఇది లీల, అది మా అని పరకీయ భావంతో అది ఉండేది. ఎలాంటి భౌతికంగా దృష్టిలో చూస్తే అది లోయెస్ట్, అయితే ఆధ్యాత్మికంగా అది హైయెస్ట్. అది ప్యూర్ లవ్. ఇక్కడ మనకి ప్యూర్ లస్ట్, ఇక్కడ ప్రేమ కామ రెండు కూడా చాలా వ్యత్యాసం ఉంది, చాలా తేడా ఉంది. తేడా అంటే చెప్తారు ఎలా అంటే, ఒకటి ఇనుము అన్నిటిగా ఒక బంగార, రెండు కూడా లోహమే, మెటల్స్. అయితే చాలా డిఫరెన్స్ ఉంది, రెండు కూడా షైనింగ్ గా అనిపిస్తుంది. అయితే తెలుసు ఎవరికి ఏమి ఇనుము ఏమి లోహము. సో అలా చెప్తారు
మనం భౌతికంగా దృష్టితో మనము ఆనందించే ఒక వ్యక్తిత్వంతో ఉన్నప్పుడు అది కామం. అది అయితే అది కృష్ణుని సంతృప్తి చేసే అది భావం ఉన్నప్పుడు అది ప్రేమ. సో ఇది కృష్ణుడు తన భక్తులు పర్టికులర్లీ గోపికలు అది శుద్ధ ప్రేమ. అక్కడ కేవలం కృష్ణుని సంతృప్తి చేసే ఒకటే ఇది, ఇంకేమీ అది ఇంకా ఇది కూడా లేదు. సో అది కూడా ఒక స్టోరీ వింటాం. ఎప్పుడు నారదుడిని కృష్ణుడు పంపుతారు. కృష్ణుడికి వాళ్ళు ప్రశ్నించినప్పుడు ఎవరు నా గొప్ప భక్తులు అని చెప్పినప్పుడు కృష్ణుడు చెప్పేది, నాకు కొంత తల నొప్పి ఉంది, హెడేక్. సో నువ్వు కొంత వెళ్ళి ఎవరైనా భక్తుల పాదాల ధూళిని తీసుకొని రా. ఏమి ఒక డస్ట్ ఫ్రమ్ ద డివోటీస్ ఫీట్, ఎవరైనా భక్తులది అదే నాకు ఒక మద్దు, అదే ఒక నాకు ఆయింట్మెంట్, నాకు అది తలనొప్పి తగ్గుతుంది. సో ఫస్ట్గా నారదుడు వచ్చి ఎవరో చాలా తపస్సు చేస్తూ ఉండే, వేదాధ్యయనం చేస్తుండే, యాగాలు చేస్తుండే కొంత భక్తులు చాలా మంచి సాత్విక దీంట్లో ఉన్నారు, బ్రాహ్మణులు. సో వాళ్ళకి అప్రోచ్ చేస్తారు. సో వాళ్ళ విధి విధానంతో భక్తి చేస్తున్నారు వాళ్ళు. సో వాళ్ళు నారదుల్ని చూసిన తక్షణమే వాళ్ళు ఆహ్వానించి గౌరవించి, సో మీరు వచ్చిన కార్యం ఏమిటి? నారాయణ చెప్తారు, లేదు కృష్ణుడికి కొంత తలనొప్పి, సో దానికి కొంత మీరు మీ యొక్క పాదాలని ధూళి ఇవ్వాలి, అదే వాళ్ళకి పరిష్కారము అని చెప్తారు. ఇదేమి ఇది? కృష్ణుడు దేవాది దేవుడు, మన పాద ధూళిని కృష్ణుడికి ఇచ్చేదా? ఇది దీనికి గొప్ప పాపం లేదు. సో మనము దీన్ని చేసి మేము నిత్యంగా నరకవాసం పొందాలి అని వాళ్ళు నిరాకరించారు. సో త్వరనే నారదుడు అయింది ఏం చేసేది ఇప్పుడు కరెక్ట్ వాళ్ళు చెప్పేది, ఇది శాస్త్రోక్తం. ఇది కృష్ణుడిని దూషించితే, నిరసించితే, అవహేళన చేస్తే అది గొప్ప అపరాధం అది. సో అలా ఉన్నప్పుడు కృష్ణుడు తలపైన ఈ ఒక పాద ధూళి పెట్టేది కరెక్ట్ కదా, ఇది వాళ్ళు సరిగా చెప్పారని నారదుడు వెళ్ళిపోతాడు. తర్వాత కృష్ణుడి దగ్గర వెళ్ళిన కృష్ణ చెప్పేది, నా భక్తులు ఉన్నారు బృందావనంలో, నా నిత్యమైన భక్తులు గోపికలు, సో వాళ్ళని నువ్వు అప్రోచ్ చెయ్యి. సో చెప్తారు. అప్పుడు వాళ్ళకి వచ్చిందే నారదుడు చెప్పిందే విషయం, కృష్ణుడికి ఇక తలనొప్పి, కృష్ణుడికి ఆరోగ్యం ఇది ఉంది అని. సో త్వరనే వాళ్ళకి యాంగ్జైటీ, ఆధ్యాత్మికంగా వాళ్ళకి అది దుఃఖం, ఇది కృష్ణుడికి ఇంత స్థితిలో ఉన్నారు. సో అప్పుడు నారదులో పరిష్కారం అంటే మీ ఒక పాదాల ధూళి అని వినిందే చెప్తారో వాళ్ళు త్వరనే ప్రతి ఒక్కరు ఏదో ఒకటి ఇది తీసుకొని అంత స్క్రేప్ చేస్తున్నారు వాళ్ళ ఫీట్లో. నారదుడు ప్రశ్నించేది, మీకు ఈ అవగాహన లేదా? మీరు నరకవాసం పొందాలి పడుతుంది, అది మేము తర్వాత ఆలోచిస్తాం. ఇప్పుడు కృష్ణుడ తల నొప్పి తగ్గాలి, సో దాన్ని మీరు త్వరనే మీరు ఇక్కడి నుంచి వెళ్ళండి, తీసుకొని వెళ్ళండి. సో చెప్తారు అది వాళ్ళకి ఇంకేమీ లే, కేవలం కృష్ణుడ సంతృప్తి అంటే ఎలాంటే అది ఆ ఒక కృష్ణుడు అంతరేష శక్తినే, ఆ శక్తి స్వరూపాలు వాళ్ళు. సో దానికోసము శ్రీమతి రాధారాణిలో విస్తరణాలు ఆనంద చిన్మయ రస ప్రతిభావి తాబిర్య ఏవ నిజరూపతయా కలాబి అంటే విస్తరణాలు. శ్రీమతి రాధారాణి విస్తరణలు వాళ్ళందరూ ఎవరో గోపికలు. సో కృష్ణుడు ఆనందం కోసమే వాళ్ళ అస్తిత్వం, వాళ్ళ ఉనికి అనేది. ఎస్, హరే కృష్ణ. ఇంకెవరైనా శ్రీమతి రాధారాణి దివ్య లీలలో ఎవరైనా జ్ఞప్తి చేసుకుంటారంటే చెప్పొచ్చు. సో హరే కృష్ణ మహామంత్రులను యాక్చువల్లీ మూలంగా హర అంటే అది శ్రీమతి రాధారాణి సంబోధిస్తుంది. హర, ఓ తల్లి రాధారాణి నన్ను దయచేసి నా తండ్రి కృష్ణుల సేవల అవకాశం ఇవ్వండి, సేవా అవకాశం నాకు ఇవ్వండి అని ప్రార్థన చెప్తారు. ప్రభుపాద చాలా బాగా చెప్పేది, హరే కృష్ణ మహామంత్రం అంటే ఒక పాప తన తల్లికి ఇది పిలిచినట్టు, ఓ అమ్మ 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 అని అది ఏడ్చినప్పుడు ఎవరు కూడా దాన్ని సాటిస్ఫై చేసే అవ్వదు. ఎవరి దగ్గర వెళ్తేనో అది ఏడుస్తానే ఉంటుంది ఆ పిల్ల. ఫైనలీ తన తల్లి దీంట్లోకి వెళ్తే, ఒడిలో వెళ్తే అప్పుడు సాటిస్ఫైడ్. సో అలాగా యాక్చువల్లీ మేము హరే కృష్ణ మంత్రము జపించేది ఆ విధానంగా కృష్ణునికి నేను తెలియాలి. సో కృష్ణ ఓ రామ్ శ్రీమతి రాధారాణి, సో మా తల్లి నాకు కృష్ణ సేవ ఇవ్వండి అని కోరుతున్నాం. యాక్చువల్లీ హరే కృష్ణ మహామంత్రం అంటే అర్థమే వాళ్ళ సేవని, కృష్ణుని సేవని మేము కోరుతుంది. ఎస్, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ఏమైనా యాడ్ చేయండి. కృష్ణవేణి మాతాజీ. ఆయన యొక్క అంతరంగిక శక్తి ఇప్పుడు మనకి భగవద్గీతలో కూడా రాధా అని రాకపోయినా భాగవతంలో ఏమో చెప్తారు కదా ప్రభుజీ. సుఖదేవ్ గోస్వామి
అందులో వెళ్ళిపోతే ఇంకా మళ్ళీ ఆ సప్తాహ అనేది అవదు, భాగవత కథ ముందుకు నడవదు అని చెప్పి ఆయన భావుకత వల్ల రాధాని పేరే తీసుకోరు ఇండైరెక్ట్ గా. అందుకనే మళ్ళీ పద్మ పురాణము మిగతా పురాణాల్లో మెన్షన్ ఉంది కానీ భాగవతంలో మెన్షన్ లేదు అంటే. ఎందుకంటే ఆయన వారం రోజుల్లో వెళ్ళిపోతారు. ఇప్పుడు ఈయన రాధ గురించి మొదలు పెడితే ఆయన భావుకతలోకి వెళ్ళిపోతే మళ్ళీ ఇంకా వేరే భగవంతుడి కథ మొత్తం నడవదు అని చెప్పేసి ఆయన అవాయిడ్ చేస్తారు అని మనకి ఆచార్యులు చెప్తారు ప్రభుజీ. అండ్ అంతరంగిక శక్తిగా పేర్కొన్నారు కానీ భగవద్గీతలో కూడా. దాని ఎక్స్ప్లెనేషన్ మనం అన్ని పురాణాల్లోనూ దాంట్లోనూ గానీ చూసుకోవాలి, రాధారాణిది అని చెప్తారు. సో ఎప్పుడు ఇంకొకటి కూడా నేను విన్నది ఏంటంటే ఈ ఎవరు తనని తనే పెళ్లి చేసుకోలేరు. ఆయనకి రాధారాణికి ఏమీ వ్యత్యాసం లేదు, వాళ్ళు ఇన్సెపరబుల్ కాబట్టి అలా కూడా. ఈ బ్రహ్మతి మీరు చెప్పారు ప్రభుజీ వివాహం చేసింది, అది ఎందులో ఉందో చెప్తారా ప్రభుజీ? అది మేము యాక్చువల్లీ బృందావన్ విజిట్ చేసినప్పుడు అదొక స్థలము. ఆ బృందావన్ పరిక్రమ బుక్ లో కూడా దాన్ని డిస్క్రిప్షన్ ఇస్తారు మాతాజీ. నేను విన్నాను ప్రభుజీ, నేను 3 సార్లు వెళ్ళాను బృందావన్ మథుర. సో అక్కడ అంటే ఈ చెట్టు దగ్గర చెప్తారు అక్కడ లోకలైట్స్, కానీ అంటే ఏదైనా స్క్రిప్చర్ లో